สวัสดีครับ สวัสดีมิตรหมอแคนแฟนหมอลำ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คน มื้อนี้มีข่าวๆ หยังในแวดวงของหมอลำ ที่ได้มานำเสนอให้กับพ่อแม่พี่น้องได้รับชมรับฟังกัน มื้อนี้สิมาเว้าเรื่องราวชีวิตของพระเอกที่ว่ากำลังฮอตกำลังฮิต เป็นกระแสอยู่ในช่วงนี้ นั่นก็คือท็อป นรากรณ์ มื้อนี้สิมาขอเล่าถึงชีวิตที่ท็อป นรากรณ์เปิดเผยว่าบ่คิดว่าสิดังแบบนี้ แล้วก็ลบภาพในอดีตที่คนส่วนใหญ่ว่าหมอลำนี่เป็นอาชีพที่เต้นกินลำกิน แต่อยากบอกเลยว่าหมอลำบ่ได้ต่ำต้อยอย่างที่หลายๆ คนเว้า ท็อป นรากรณ์ พระเอก ว่ากันว่าเป็นอดีตพระเอกซะเนาะพี่น้อง เป็นอดีตพระเอกของวงระเบียบวาทะศิลป์ของพ่อเอ๊ะ ภักดี พลล้ำ ได้ออกมาเผยมุมมองปรากฏการณ์หมอลำฟีเวอร์ ว่ากันว่าอาชีพหมอลำนี่บ่ได้ต่ำต้อยอย่างที่หลายคนคิด แล้วก็ได้มาเล่าถึงชีวิตที่ดังเพียงชั่วข้ามคืน ฝ่าคำสบประมาทว่าสิเฮ็ดได้บ่ พร้อมกับเส้นบางๆ ระหว่างตนเองกับแฟนคลับที่ฮักหลายจนว่ารุกล้ำเข้ามาในพื้นที่ส่วนตัว ในช่วง 3 ถึง 4 ปีที่ผ่านมา สำหรับความฟีเวอร์ของแวดวงหมอลำ ที่ปฏิเสธบ่ได้เลยว่าตอนนี้กลายเป็นที่ว่าเรียกได้ว่าไปลงพื้นที่ใดกะม่วนอีหลี ม่วนหลาย ม่วนซะเหลือเกิน จนเกิดมาเป็นภาพยนตร์เรื่องฮักเจ้าอีหลี ที่รวมเอานักร้องหมอลำ นักแสดงชื่อดังในวงการบันเทิง แล้วก็วงการหมอลำนี่ หนึ่งในหั้นก็คือท็อป นรากรณ์ หรือว่านรากรณ์ กันจันทึก พระเอกเบอร์ต้นๆ ของอดีตวงระเบียบวาทะศิลป์ ที่ในชีวิตจริงก็สิเห็นสวมชุดเพชรเป็นพระเอก แต่ว่ามาอยู่ในเรื่องนี้ก็ต้องรับบทเป็นตัวร้าย ความท้าทายกับบทบาทการเล่นหนังเรื่องแรกของเขา ก็ได้พิสูจน์ให้ทุกคนได้ชมกันในโรงภาพยนตร์ไปแล้ว แต่ว่ากันว่ากว่าสิมีมื้อนี้ เส้นทางความดังของท็อป นรากรณ์นี่บ่ได้มาง่ายๆ แม้ว่าสิดังเพียงแค่ชั่วข้ามคืน แต่กว่าสิดังได้ก็ต้องฝ่ากระแส ฝ่าคำเว้าที่ว่าดูถูกต่างๆ นานา พร้อมที่ชีวิตนี่บ่คิดว่าสิมีคนฮักพระเอกท็อป นรากรณ์นี่หลายขนาดนี้ ท็อป นรากรณ์นี่แรกเริ่มเดิมทีแล้วก็เป็นนักร้องเดินสาย ได้มาเข้าสู่เส้นทางพระเอกหมอลำ ที่มาพร้อมคำดูถูกว่าการเป็นพระเอกหมอลำของท็อป นรากรณ์นี่ เริ่มจากพ่อท็อป นรากรณ์เรียนจบปริญญาตรี ลาวก็ได้ไปเป็นพระเอกหมอลำเลย การไปเป็นหมอลำที่ขอนแก่น ต้องเว้าสำเนียงแบบขอนแก่น เพราะว่าพื้นฐานของท็อป นรากรณ์นี่เป็นคนโคราช ถ้าเบิ่งจากนามสกุล หลายๆ คนก็คงสิฮู้เนาะพี่น้อง ถ้ามาในจันทึกจันหยังนี่ก็สิเป็นคนแถวโคราช แต่ว่าการที่มาลำทำนองขอนแก่นนี่ แล้วสำเนียงเพิ่นซึ่งเป็นคนโคราชนี่มันก็บ่ได้ใกล้เคียงกันปานใด ก็เลยมาเว้า มาหัดเว้าหัดร้องหัดลำ ซึ่งแรกเริ่มเดิมทีนี่ สำหรับท็อป นรากรณ์นี่ บอกว่าเป็นคนที่มักฟังหมอร้องหมอลำ มักร้องเพลง ซึ่งก็ท็อป นรากรณ์ก็ฟังมาแต่น้อยๆ บ่ว่าสิเป็นหมอลำรุ่นเก่าๆ คือจั่งพ่อสมจิต บ่อทองนี่ก็ฟังมาตลอด เพราะว่ามีความคาดหวังว่าท็อป นรากรณ์อยากสิขึ้นไปร้องบนเวทีหมอลำ ลาวก็นั่งไลฟ์สดอยู่บ้าน ซึ่งก็มีแฟนคลับบางส่วนที่ติดตามมาจากการที่ท็อป นรากรณ์นี่ไปประกวดร้องเพลง แฟนๆ ที่ดูท็อป นรากรณ์ และเขาก็ได้มาเป็น FC ของระเบียบวาทะศิลป์ เขาบอกว่าอยากให้อยู่ไปอยู่นี่วงระเบียบวาทะศิลป์ของพ่อเอ๊ะ ก็เลยเอาโปรไฟล์ของท็อป นรากรณ์ไปแนะนำให้พ่อเอ๊ะเบิ่ง พ่อก็สนใจ อยากได้มาร่วมงาน ซึ่งสำเนียงอีสานแบบขอนแก่นนี่ บอกได้เลยว่าท็อป นรากรณ์นี่บ่ได้เลย แล้วก็มีโอกาสมาพ้อกับพ่อ แต่ว่าพ่อเอ๊ะนี่ก็บ่ได้คาดหวัง พูดว่าบ่ฮู้ว่าสิเฮ็ดได้ดีปานใด สำหรับท็อป นรากรณ์ พ่อก็เลยส่งวิดีโอหมอลำไปให้ท็อปนี่หัดร้องหัดลำ แล้วก็ส่งให้พ่อมาฟังเบิ่ง พ่อตรวจเลยว่า พ่อบอกว่ามันก็ได้อยู่ แล้วก็เริ่มมีความจริงจัง วันหยุดที่พ่อบ่มีงาน ก็ให้ท็อป นารากรนี่เดินทางมาพ้อกัน จากโคราชไปขอนแก่น ขนาดคนที่เขาติดตามเฮาอยู่จากการเป็นนักร้องลูกทุ่งนี่ ที่เดินสายประกวด เขายังอึ้งเลยว่า ไปเป็นพระเอกหมอลำได้จั่งใด ซึ่งท็อป นารากรก็ตอบไปว่า บ่ฮู้คือกันว่ามันเป็นไปได้จั่งใดพี่น้อง ซึ่งมื้อนี้เฮาก็เห็นว่าเป็นพระเอกหมอลำแล้ว แต่ย้อนกลับไปตอนเป็นเด็กน้อยนี่ ท็อป นารากรมักร้องเพลงหมอลำหลายกว่าเพลงลูกทุ่งด้วยซ้ำ แต่ว่าครูสอนร้องเพลงตอนสมัยมัธยมนี่ ก็พาท็อป นารากรไปแข่งเพลงลูกทุ่ง แล้วก็วันแรกที่ได้ขึ้นเวทีระเบียบวาทะศิลป์ คือท็อปนี่ได้ไปซ้อมมาก่อนที่สิได้เปิดตัว ทางคณะเตรียมวางแผนสิเปิดตัวท็อป นารากรในฐานะพระเอกหมอลำเลย แล้วก็ก่อนสิได้เปิดตัวก็ได้มีการออกรายการต่างๆ ก็มีกระแสวิพากษ์วิจารณ์หลาย ส่วนใหญ่เป็นคำสบประมาทว่า สิร้องสิลำได้บ่ ใส่ชุดเพชร สิใส่ขึ้นบ่ มีแต่คำดูถูก บ่มีไผสิคาดหวังกับท็อป นารากร แต่ว่าพ่อเอะก็ให้กำลังใจว่าสิ่งที่เขาเว้ามา ถ้าเฮาเฮ็ดได้นี่ มันก็สิลบคำสบประมาทเหล่านั้นให้หมดไป ฟีดแบ็กที่เขาด่ามากลับกลายเป็นดี เป็นแรงผลักดันให้ท็อป นารากรเนี่ยที่ได้ยินแบบนี้ ยิ่งต้องเฮ็ดให้ได้ ให้มันได้หลายกว่าคำที่เพิ่นดูถูกมา ซึ่งท็อป นารากรเนี่ยก็พ้อมาหลาย มันสอนให้ฮู้ว่าสิ่งที่คนพูดมา อย่าให้มันมาบั่นทอนจิตใจ เฮาต้องเฮ็ดให้ได้ ซึ่งเป็นคำที่จำขึ้นใจว่า จั่งใดผมก็ลำบ่ได้ จั่งใดผมก็เฮ็ดบ่ได้ จั่งใดก็ใส่ชุดเพชรบ่หล่อ มันฝังใจของท็อป นารากรนี่อยู่ทุกเมื่อเชื่อวัน แต่ว่าท็อป นารากรก็เฮ็ดได้ ถึงแม้ว่าสิลำบ่เก่งเท่าหมอลำรุ่นพี่ แต่ว่าก็ด้วยความพากเพียรพยายาม จนได้รับฉายาว่าเป็นพระเอกหมอลำเสียงอ่อน เสียงหวาน ลำเป็นเอกลักษณ์ เป็นของเจ้าของเอง หลับตาฟัง หรือว่าเข้าไปในห้องน้ำ พอฟังเสียงขึ้นมา ก็ฮู้เลยว่าเป็นเสียงของท็อป นารากร ว่ากันว่าน้ำเสียงมีเอกลักษณ์นั่นล่ะเนาะพี่น้อง ซึ่งกว่าสิได้มาแบบนี้มันก็ยาก แล้วก็วันที่ขึ้นวงระเบียบวาทะศิลป์นี่เป็นมื้อที่ท็อป นารากรนี่กดดันแล้วก็ตื่นเต้นที่สุดในชีวิต เพราะว่ามีทั้งร้อง ลำกลอน ลำเต้ย แต่พอผ่านมาได้นี่ ท็อป นารากรก็รู้สึกว่า เออ เฮาก็เฮ็ดได้คือกัน จำได้เลยว่าวันที่ 8 ตุลาคมเมื่อ 3 ปีที่แล้วที่จังหวัดขอนแก่น มันเป็นความทรงจำที่ดีมาก คนที่เคยว่าให้กลับมาเป็นการชื่นชมว่าเทิงร้องเทิงลำนี่เก่งเบิดทุกอย่าง ทุกคนมอง แล้วก็บ่ได้คาดหวังว่า เออ ท็อป นารากรสิมาฮอดมื้อนี้ได้ แต่ก็เฮ็ดได้คือเก่า ด้วยความเพียรพยายาม เขาเลยคิดว่าบ่ได้คาดหวังว่าสิเฮ็ดได้ขนาดนี้ แต่ว่าในความคาดหวังของคนที่เบิ่ง ทุกคนกลับมาให้กำลังใจว่าสู้ๆ เฮ็ดได้ดีแล้ว แล้วก็ต้องดีขึ้นไปเรื่อยๆ ต้องฝึกไปเรื่อยๆ แล้วก็สิเก่งไปเอง กลับกลายเป็นว่าเป็นพลังบวกในชีวิต พระเอกหมอลำต้องแลกกับอิหยังแหน่ การเป็นพระเอกหมอลำนี่ ก็เฮ็ดให้ชีวิตของท็อป นารากรเปลี่ยนไปหลาย กับการที่เป็นคนที่บ่มีคนฮู้จัก กลับมีแฟนๆ ที่ตามซัพพอร์ตในทุกๆ เรื่อง ทุกมื้อนี้ก็มีหลายขึ้น แล้วก็หลายขึ้นไปเรื่อยๆ แล้วก็เป็นความที่ว่าเป็นครอบครัวที่ดีขึ้น เฮาสามารถพาแม่ๆ แม่ยกทั้งหลายนี่ ผ่านจุดที่ว่ายากลำบากที่สุดในชีวิตมาได้ ด้วยแม่ ซึ่งแม่ของท็อป นารากรนี่ก็เป็นแม่เลี้ยงเดี่ยว เลี้ยงผมกับน้อง หาเงินคนเดียว กว่าสิเรียนจบปริญญาตรีมาก็ โอ้ย ยากลำบาก แม่ก็สู้มาขนาดใด ต้องเป็นหนี้ส่งท็อปเรียน แล้วเฮาก็บอกแม่เสมอว่าท็อปบ่ต้องเรียนก็ได้ แต่ความฝันของแม่ก็คืออยากให้ท็อป นารากรเนี่ยเรียนจนจบปริญญาตรี คือจั่งแม่หลายๆ คน แล้วก็ส่วนใหญ่นี่ อยากให้ลูกได้เรียนจบสูง อยากให้ได้เป็นเจ้าเป็นนาย ท็อปไปเฮ็ดอิหยังก็ได้ การที่ลาวไปเป็นหมอลำนี่ แม่ก็มีความกังวลอยู่ เพราะว่าแม่ตั้งความหวังไว้ว่าอยากให้ลูกนี่รับราชการ เฮ็ดงานที่มั่นคง ตามความคิดของแม่ แต่ว่าส่วนหนึ่งก็บ่ได้กีดกันอิหยัง ก็ยังสนับสนุน เพราะว่าแม่เองก็มักเบิ่งหมอลำอยู่แล้ว แม่ก็ติดตามเป็นแฟนคลับของวงระเบียบวาทะศิลป์ของพ่อเอ ภักดีนี่มาอย่างต่อเนื่อง ซึ่งถามว่าท็อป นรากรต้องแลกอีหยังแน่กับการที่มาเป็นไม้เอกหมอลำ ท็อป นรากรบอกว่าบ่ได้แลกอีหยัง มันก็ใช้ชีวิตไปเรื่อยๆ แต่มันต้องเฮ็ดงานทุกมื้อ ปรับเปลี่ยนระบบการใช้ชีวิต บ่ว่าสิเปลี่ยนไปพบปะผู้คน หลายคนอาจสิมองว่าการเป็นพระเอกหมอลำสิได้พ้อคนหลายๆ แต่จริงๆ แล้วได้เจอบรรดาแม่ๆ หรือว่ามิตรหมอแคนแฟนหมอลำหน้าเวทีนี่หลายอยู่แล้ว แต่ละมื้อแต่ละเวที แต่ก็บ่ได้มีโอกาสได้คุยกัน เพราะช่วงชีวิตที่สิได้เจอผู้คนในตอนกลางวันนี่ แทบสิบ่มี แบบคนอื่นที่เขาใช้กันนี่ คือว่าบ่มีเลย แม้กระทั่งเวลากลับบ้านนี่ ก็มีโอกาสน้อยมากต่อปี ที่สิได้พ้อหน้าแม่ ซึ่งถ้าได้พ้ออีหลีแม่ก็คือต้องอยู่ใกล้ๆ อยู่บ้านแม่บ่ไปไส แล้วก็ง่ายด้วยซ้ำ สิ่งที่มันเกิดขึ้นต้องยอมรับว่ามันเป็นอาชีพที่เฮาเลือก มันเป็นศาสตร์เป็นศิลป์ที่เฮาฮัก เฮามีความรู้สึกว่าต่อให้ต้องปรับเปลี่ยนอีหยังในชีวิต เฮาก็ต้องเฮ็ดมันให้ได้ แล้วก็เฮ็ดให้มีความสุข บ่ต้องไปอึดอัดกับมัน มันก็สิสบายใจไปเอง เพราะว่ามันเป็นงานที่เฮาฮัก แล้วก็เฮาอยากเป็น เฮาต้องทำงานแล้วก็ได้รับความรักในทุกๆ คืน เฮาก็สิสัมผัสได้หลายกว่าศาสตร์อื่น หลายคนถามว่าผมต้องดูแลแฟนคลับจั่งใด หรือว่าต้องมีเวลาให้เขาจั่งใด หรือต้องดูแลเอาอกเอาใจกันจั่งใด ผมบอกเลยว่าตรงนี้บ่มีหยังเลย ถ้าเกิดว่าเฮาวางตัวเป็นตัวของตัวเองตั้งแต่ทีแรก บ่ได้ปรับเปลี่ยน บ่ได้ไปจูนหาผู้ใด มีแต่เพิ่นจูนมาหาเฮา ก็สิบ่ได้เข้าหาแฟนเพลงเท่าใด มีแต่แฟนคลับ FC นี่เข้ามาหาเพิ่น แล้วก็ไปโฟกัสที่หน้าเวที แสดงให้ดีที่สุด ให้เขามัก แล้วก็เขาก็สิชื่นชอบเอง สำหรับแฟนคลับ FC นี่ก็ท็อป นรากรก็บอกเลยว่า เข้าถึงตัวผมนี่ง่ายมาก คือว่าถ้าผมไปแสดงหรือว่าไปร้องไปรำอยู่ไส หรือว่าไปพ้ออยู่ไสนี่ก็พร้อมที่สิต้อนรับทุกคนเสมอ เป็นคนบ่ถือโต แล้วก็ทุกคนนี่สามารถมาหาท็อป นรากรนี่หลังเวที แล้วก็สิบ่ค่อยมีโมเมนต์ส่วนตัวที่สิไปทานข้าวหรือว่าไปกินข้าวกับผู้ใด ผมแทบสิบ่มีเลย คือใกล้ อยู่หม่องใดก็คือไปหาได้เลยสำหรับแฟนคลับ FC เนาะพี่น้อง แต่ว่ามีบางคนที่พยายามสิเข้ามาในพื้นที่ส่วนตัว อย่างเรื่องครอบครัว ก็ท็อป นรากรนี่ก็เลือกที่สิเว้า แล้วก็บอกเขาโดยตรงเลยว่าผมบ่ค่อยโอเคกับตรงจุดนี้ ถ้ามีคนเข้ามาวุ่นวายกับเรื่องครอบครัว ถ้าฮักผมฮักท็อป นรากรก็อยากให้ใช้ชีวิตแบบปกติทั่วไป แต่ว่าถ้าเกิดเข้ามาในพื้นที่ส่วนตัวของท็อปหลายนี่ก็รู้สึกว่าสิบ่โอเค แต่ว่าผมก็ดีใจอยู่ว่ามีพี่มีแม่ๆ ที่ชื่นชอบแล้วก็รักในผลงาน แต่ว่าเรื่องพื้นที่ส่วนตัวนี่ผมก็ขอไว้ ซึ่งถามว่ามีบ่ มีคนมาถามเรื่องครอบครัวบ่ ก็บอกไปเลยว่ามี มีเข้ามาหลายพร้อม ซึ่งผมก็เคยบอกไปแล้วว่าแม่ผมนี่เป็นแม่เลี้ยงเดี่ยว ก็คือบ่อยากให้เว้าเรื่องของครอบครัวเพิ่นปานใด เพราะว่ามันเป็นการก้าวก่ายเนาะพี่น้อง รวมไปถึงเรื่องความฮักก็มีคนมาถามว่ามีแฟนไป ซึ่งจริงๆ แล้วก็บ่ทันมีดอก แต่ว่าการที่เขามาถามแบบนี้มันก็เป็นการรุกล้ำพื้นที่ส่วนตัวของท็อปหลายโพด ท็อปบอกว่าการวางตัวแบบชัดเจนตั้งแต่แรกมันก็เป็นผลดี คือว่าบ่ได้ คือทำตัวแบบสบายๆ บ่ได้ไปปรับหาผู้ใด เวลาที่ FC มาหามองทุกคนก็เสมอภาคกัน ทุกคนมีสิทธิ์เท่าเทียมกัน ในการเข้ามาหาท็อป นรากร ซึ่งท็อป นรากรก็บ่ได้อึดอัดสำหรับการที่มีคนมาฮักมามักหลาย มันเฮ็ดให้เวลาเฮาเจอปัญหาหยังมันกลับกลายเป็นพลังบวก มีคนมาให้กำลังใจเฮาอยู่เรื่อยๆ ปรากฏการณ์หมอลำฟีเวอร์ แล้วก็ความทรงจำที่ดังเพียงชั่วข้ามคืนนี่ยกระดับหมอลำ จนแตะถึงคำว่าฟีเวอร์ ลบทุกคำสบประมาท คุมื้อนี้คนฮู้จักหมอลำหลายขึ้น ท็อป นรากรกับพ่อเอนี่ก็บ่ได้คาดหวังว่ามันสิเกิดปรากฏการณ์ขนาดนี้ แล้วก็รวดเร็วขนาดนี้ ซึ่งถือว่าเป็นที่ชื่นชอบของแฟนๆ ได้ขนาดนี้ เฮาบ่ได้เป็นพระเอกหมอลำตั้งแต่แรก บ่ได้มีพื้นฐานอิหยังเลย คนในวงการหมอลำแทบสิบ่ฮู้จักเลยว่าท็อป นรากรคือไผ แค่ฮู้จักว่ามาจากวงการลูกทุ่ง หมอนี่คือไผนอ หมอนี่คือไผนอ ตั้งแต่กี้คนก็ถามหลาย แต่ว่าพอเฮาได้พัฒนาขึ้นมาเรื่อยๆ ผลงานหน้าเวทีเฮ็ดออกมา แฟนๆ ก็ชื่นชอบ แล้วก็ชื่นชม อย่างที่บอกไปหลังวันที่ 8 ตุลาคม เมื่อ 3-4 ปีที่แล้ว ชีวิตท็อป นรากรก็เปลี่ยนไป เห็นได้ชัดว่าโซเชียลนี่จากคนที่กดไลค์หลักร้อย เปลี่ยนมาเป็นหลักหมื่นในชั่วข้ามคืน แล้วก็ตอนนี้เป็นหมอลำ ไปไสก็ได้ทุกที่ เฮ็ดให้คนสมัยใหม่นี่กล้าสิเป็นหมอลำมากขึ้น หลายคนอาจสิว่ามักหมอลำ แต่เป็นคนภาคอื่น เลยบ่กล้ามาเฮ็ดอาชีพนี้ แต่ทุกมื้อนี้ทุกคนก็สามารถแสดงหมอลำได้ เพียงแค่มีใจรัก อย่างแฟนคลับของผมนี่ก็มีเทิงภาคกลาง แล้วก็คนกรุงเทพฯ แม้ว่าสิฟังบ่ออก แต่พอเขาได้เปิดโลกทัศน์ใหม่ กลับกลายเป็นว่ามักหมอลำไปเลย จั่งทุกมื้อนี้หมอลำในปัจจุบันนี่ยกระดับขึ้นมาสูงหลาย วัดจากความนิยมของคน สังเกตได้จากวัยรุ่นทุกเพศทุกวัย แล้วก็ทุกภาค มักสิเบิ่งหมอลำหลายขึ้น บางคนฟังบ่ฮู้เรื่อง แต่ว่าก็เพียงแค่มาเบิ่งหมอลำหน้าเวทีก็ม่วนแล้ว ได้เต้นได้กระโดด ซึ่งหมอลำนี่ก็มีการร้องเพลง ซึ่งว่ากันว่าทันสมัยขึ้นกว่าเก่า เพลงใดที่กำลังดัง กำลังเป็นกระแสก็ได้นำมาขับร้องบนเวทีหมอลำ หลายๆ คนก็ถึงแม้ว่าสิฟังหมอลำบ่ออก แต่ว่าก็ฟังเพลงฮู้เรื่องนั่นเถาะพี่น้องเนาะพี่น้อง แล้วก็การจ้างหมอลำคุมื้อนี่แพงเติบอยู่ 2-3 แสนนี่ แต่ว่าถ้าบวกค่าบุคลากร ค่าน้ำมัน ค่าเดินทาง จริงๆ แล้วนี่ พี่น้องสิฮู้เลยว่ามันบ่ได้แพง เพราะว่าถ้าแบ่งถัวเฉลี่ยกันไปนี่ เจ้าของวงนี่ก็บ่ได้เหลือหลายอิหยังมากนัก ซึ่งว่ากันว่าจั่งซั้น แล้วก็คุมื้อนี่ท็อป นรากรนี่ได้พวงมาลัยจริงแล้ว จริงๆ แล้วนี่ทุกอย่างมันเกินคาด หลายๆ คนก็สิเคยเห็นเนาะพี่น้อง เวลาท็อป นรากรไปร้องไปลำตั้งแต่กี้ เฮาก็สิเห็นว่า ป๊าดโธ่ แม่ยกพวงมาลัยจั่งใดมาคักมาแน่แท้ ซึ่งวงระเบียบวาทะศิลป์ก็ฮู้อยู่แล้วว่าเป็นวงหมอลำที่มีชื่อเสียงมากว่า 5 ถึง 60 ปีแล้ว หมอลำรุ่นพี่นี่ก็มีชื่อเสียงนี่ก็หลายคน ซึ่งบ่คิดว่ามื้อหนึ่งนี่ท็อปก็สิมีมื้อนั้นคือกัน ตั้งแต่กี้คนมองว่าอาชีพหมอลำนี่ อาชีพเต้นกินลำกินนี่มันต่ำต้อย แต่ว่าคุมื้อนี้คนได้เปลี่ยนความคิดไปแล้ว เพราะว่าหมอลำนี่ต่อให้ลำบากปานใด ต่อให้ต้องฝ่าฟันอุปสรรคหลายปานใด แต่ว่ามันเป็นอาชีพที่สุจริต แล้วก็สามารถเฮ็ดให้ครอบครัวสุขสบายขึ้น มีความสุขหลายขึ้น แล้วก็แฟนคลับ FC ก็ได้รับความม่วนความซื่นไปนำ เป็นอาชีพที่ท็อป นรากรนี่ใฝ่ฝันแล้วก็เฮ็ดได้ดี คุมื้อนี้ท็อป นรากรก็ได้ลงจากระเบียบวาทะศิลป์ไปแล้ว ตามที่พี่น้องได้ยินข่าวๆ เมื่อเดือน 2 เดือนที่ผ่านมา ซึ่งก็ถือว่าเป็นการตัดสินใจของน้องลาว คุมื้อนี้ลาวรับงานเป็นศิลปินอิสระเนาะพี่น้อง แต่ว่างานนี่ก็ยังมีเรื่อยๆ มีบ่ขาด บ่ว่าสิเป็นวงใดมารับเชิญจั่งซี้ก็ไปเบิดพี่น้อง บ่ว่าสิเป็นเทิงผับเทิงบาร์ ก็ถือว่าเป็นอาชีพที่สร้างเงินให้กับท็อป นรากรนี่ได้เป็นกอบเป็นกำ สามารถซื้อบ้านซื้อรถ แล้วก็เฮ็ดให้ครอบครัวมีความสุขสบายมากยิ่งขึ้น ครับผม นี่คือเรื่องราวเส้นทางชีวิตของท็อป นรากรที่หลายๆ คนบ่เคยได้ฮู้มาก่อนว่าเส้นทางเพิ่นเป็นมาจั่งใด แอดมินเองหรือว่าพ่อใหญ่เองก็เลยได้นำมาเสนอให้กับพ่อแม่พี่น้องได้รับชมรับฟังกัน ถ้าผู้ใดมีความคิดเห็นจั่งใดก็คอมเมนต์เข้ามาเว้ากันเด้อพี่น้องเด้อ แล้วก็ฝากกดไลค์กดแชร์ กดเป็นกำลังใจให้กับช่องน้อยๆ กับแอดมินผู้หนึ่งแหน่ สำหรับมื้อนี้ก่อนสิจากลากันไปก็ขอให้พี่น้องมีสุขภาพร่างกายที่แข็งแรง หวังสิ่งใดขอให้ได้สิ่งนั้นสมดังใจหวัง ขอให้ทุกคนร่ำๆ รวยๆ ถูกหวยกันทุกคน สำหรับมื้อนี้แอดมินก็สิขอลาพี่น้องไปแต่เพียงส่ำนี้ ขอกล่าวคำว่าขอบคุณครับ